వెల్కమ్ టు వంటశాల. ఇది నా సెకండ్ మినీ బ్లాగ్. ఇప్పుడు నేను ఫ్రిడ్జ్ టూర్ చేయబోతున్నాను. ఇందులో ఏముండవు కానీ 10 రూపాయల కోసమైనా 100 రూపాయలు పెట్టి కొనుక్క రావాల్సిందే కదా. ఇందులో ఫిష్ ఉన్నాయి, చనిపోయినవే. 1 వీక్ అవుతుంది ఇందులో పెట్టి. దీన్ని మళ్ళీ తీసి పడేయాలి. ఇందులో కొత్తిమీర, కళ్యామాకు, ఇందులో ఉడకబెట్టిన కందిపప్పు, ఇవి ఖర్జూరా, ఇవి అల్లం వెల్లి పేస్ట్, ఇవి మ్యాంగోస్ మా హస్బెండ్ ఇప్పుడే తెచ్చారు. ఇందులో కందిపప్పు, ఇందులో వట్టి చేపలు ఉన్నాయి, ఇది బ్రెడ్, ఇది పపాయ, ఇది చింతపండు. ఇందులో కూరగాయలు ఏమి లేవు, ఎక్కువ రేట్ ఉన్నాయి కాబట్టి ఏం తెచ్చుకోలేదు. ఇది బిస్కెట్, ఇది ఓఆర్ఎస్, ఇది నారెంజ పండు, ఇవి ఎగ్స్. ఇది అంగన్వాడీలో ఇచ్చారు ఎగ్స్, లేకపోతే మేము ఎగ్స్ తెచ్చుకోము. ఇవి ట్యాబ్లెట్స్, ఇవి వాటర్ బాటిల్స్. 1 రూపీ కోసం 5 రూపీస్ పెట్టి స్టోరేజ్ కంటైనర్స్ అని, వెజిటేబుల్స్ బ్యాగ్స్ అని తెచ్చుకుంటారు. ఇది ఒరిజినాలిటీ అంటే.